হায় রে হায়। যত কথাই অনেক। হ্যাঁ। Hello, hello. Hello, hello, hello. ওই দেখো বেটা। ও ভাই সাব। হায় রে হায়। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। কিতা বা মতই মিয়া, মন্তাজ আলী, ফিল্ডর অবস্থা কিতা? আলহামদুলিল্লাহ, খুব বালা রে। ও মেম্বার সাব, যেনো যেনো গেছি নানি, মানষর লগে মাতিয়া নানি, এক লানি তাই নিছি। ইবার আপনে নিশ্চিত পাস। ঠিক আছে, কাম করো। আর যেখানো অসুবিধা মনে করবায়, ওখানো আমারে লগে লইয়া যাইবায় গিয়া। মেম্বার সাব, ইসমাইলর বাড়ির নানি হকল আপনার উপরে রাগ। আমরা কুনু লাখানো তারে দিয়া বুঝাইতাম পারছি না। আপনে একদিন যাওয়া লাগবো। না, হি যাইবো, সমস্যা নাই। অইলে ইসমাইল বেটার বাড়ির মানুষ আমার উপরে রাগও কেনে? ইটা তারা আমরারে কইছে না বা। আচ্ছা, সমস্যা নাই, আমি একদিন তারার বাড়িত গেলে কিতা ঠিক অই যাইবো। আর দেরি করবা না, যাইবা কি, নাইলে আরো কুন প্রার্থী আইয়া তারারে নানি নষ্ট করিলিবো। না, না, পারতো না, এরে, এরা আমার ভোটার। গত নির্বাচনেও তারা আমারে ভোট দিছে। তারপরেও খিয়াল রাখবা মেম্বার সাব। ওই, ওই, খিয়াল রাখমু রে বা, তুমরা অখন যাও, রেস্ট করো গিয়া। না, হি যাইরাম, ঠিক আছে, অইলে মেম্বার সাব, আমরারে তুরা মূল্যায়ন করউক্কা। ও, হুনো চাই, কিতা মাতইন মন্তাজ আলী, ও মন্তাজ আলী, কুনদিন তুমারে মূল্যায়ন করলাম না রে বা? তুমাতানরে তো সব সময় আমি মায়ার নজরে দেখি বা। ইতার কথা কইরাম না রে বা, আমরারে টেকা পয়সা কিছু দেও বা। ওই, ওই, আমরা অইলাম কি আপনার কর্মী, টেকা পয়সা দিয়া নানি কর্মী মূল্যায়ন না করলে তে কর্মী কাম করবো কিলা বা? ও মাই, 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 ইতা কিতা কইবি? ওটার নাম নি কর্মী মূল্যায়ন? হ্যাঁ? তে কর্মী মূল্যায়ন কিতা? কর্মী মরিয়া হারলে কাফন আর গোলাপ জল দিয়া কিতা কর্মী মূল্যায়ন করতায় নি? হাছা কথা, কাম করতে কিতা আমরা কম করি নি বো? ওই, ওই, আইজ লাগি আমরা চাইর রুজ 1000 করি দিলে নানি, 4 দুগুণে 8000 টেকা। কিতা বে তুমরা রুজ রুজ করো? তুমরা কিতা রুজর কামলা নি? তুমরা কর্মী বে। আল্লাহ, অত মাত মাতরা আপনে, আপনে বুঝা যার নয়া মেম্বারি খেলরা, টেকা দেইন আমরারে। মন্তাজ আলী, এর আগে তো আমি আরো নির্বাচন করছি রে বা, কত কর্মীন্তে আমার লগে আড়ছে খাড়ছে, তারা আরো উল্টা আমারে পয়সা দিছে। এখন তুমরা আমারে আবার কইরায় কর্মী মূল্যায়ন করতাম, বুঝলাম না বিষয়টা। আগর নির্বাচনর সিস্টেম এখন নাই মেম্বার সাব, এখন টেকা পয়সা নগদ দেওয়া লাগে। ই কিতা কও বে তুমরা? আমি তো নির্বাচন কররাম তুমরার লাগি, তুমরার বালার লাগি, এলাকার উন্নয়ন করবার লাগি। রাখইন আপনার উন্নয়ন, আপনার কর্মী থাকি নানি, এলাকার উন্নয়ন আপনার বড় না। আমারে তো তুমরা বেআক্কল বানাইলায়। আচ্ছা, যাও তুমরা, আমি আমার কর্মী যারা আছইন, তুমরা সহ, তুমরারে লইয়া একটা মিটিং করমু, এরপরে আমার যেখান আছে আমি ইখান কইমু। এখন যাও তুমরা। ঠিক আছে, আচ্ছা চল রে মতই। ও মেম্বার সাব, বিকালে বাজারর অফিসো আপনারে পাই জানু। ভাই, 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 যাও, যাও। আসসালামু আলাইকুম। ই বুঝলাম না, ই নয়া নির্বাচন আইলো না কিতা? তারার লাগি আমি নির্বাচনো খাড়াইলাম, তারা দেখি পয়সার লাগি পাগল অই গেল। বুঝলাম। আবার তারে গিয়া পাইবো নি বা, আমি বুঝলাম না। আগে যাই, গিয়া মেম্বার সাবর লগে একটু দেখা সাক্ষাৎ তো করতে অইবো, যেহেতু তান কাম কররা। বুঝছো নি? ও member sub, member sub ঘরো নি? কটাই চাচা। দেখ। ও, মনাই মিয়া নি? জি, আসসালামু আলাইকুম। আইও, আইও, ঘরো আইও, ঘরো আইও, ঘরো আইও। উবাও কাতি, ঘরো আইও। লাগাইলা কেনে? এখন ঘরো যাওয়ার সময় নাই, বুঝছেন? এই, চা ফুটা খাইবা, এই রে। সারাদিন ক্যাম্পাস করি আইছি, দুই গজ আটি, তাইলে আপনার লাভ। আচ্ছা, তে যাও, বইবায় অইন্য সময়। এই, অখন কও চাই, মাঠর খবর কিতা রে? খবর বালা আছে বা চাচা। যে জাগাত যাইরাম, মানুষরে আতো পাও ধরিয়া বুঝাইরাম, বুঝছো নি? প্রায় 100 ভোটর মাঝে 98টা ভোট আপনারউ। মাশাআল্লাহ। ও মনাই, মানষে কিতা নেগেটিভ কিতা কইন নি আমার কথা? কইতো না কেনে বা চাচা? যে জাগাত যাই ভোট খুজার লাগি, অউ জাগার মানষে তুমার বিরুদ্ধে মাতে। বাদে ইতার আতো পাও ধরিয়া রে বাবা, আমরা লাইনো আনি। ও মনাই, কিতা মাতে তান বিরুদ্ধে? চাচি গো, মানষে কিতা না কইলো, হাছায় মিছায় 100 খান বদনাম করে। ওই, নির্বাচন আইলে আন্তাজে মানষে কিছু বদনাম করে। অপোজিট পার্টির মানুষ আছে তো নায় নি? জি অয় মেম্বার সাব, কিতা কইতাম আপনারে, যা হালতে মানষরে আমরা লাইনো আনি। অত বেলাইনর মানষরে লাইনো আনা অইলো কর্মীর কাম, মানষর ভুল ধারণা দূর করা অইলো কর্মীর কাম। জি, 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 চাচা, বা হুনো, আমরা কত জাতর মানষর কত জাতর উল্টা পাল্টা মাত হুনি রে বাবা, ক্যাম্পাসো গিয়ালে। বাদে কিতা করি জানো চাচা, অতা মানুষরে বুঝাই বুঝাইয়া লাইনো আনিবা। আমরা আপনার খুব অ্যাক্টিভ কর্মী, কিন্তু কিন্তু, কিন্তু কিতা বেটা আফজল? কিন্তু মেম্বার সাব, আপনে তো আমরারে সঠিক মূল্যায়ন কররা না। কিতা মাতো রে বা আফজল? আমি কুনদিন তুমাতানরে মূল্যায়ন করলাম না? ও মনাই চাচা, তুমিও কও বা। হায় রে বা আফজল, ইখানো আমি আর কিতা কইতাম বা? তাইন এমনে খাড়া অইছইন নি, মেম্বার সাবে বুঝইন না নি কর্মী মূল্যায়ন কিতা? আচ্ছা, একটা জিনিস বুঝলাম না, তুমরা যেউ পাও খালি আমারে খালি কও কর্মী মূল্যায়ন, কর্মী মূল্যায়ন। আমি কিতা, আমি আমার কর্মীরে মূল্যায়ন করি না নি? কই কররা তে আপনে কর্মী মূল্যায়ন, হে? আইজ কয়টা দিন থাকি আপনার লাগি আমরা কত কষ্ট কররাম, আপনার কাম কররাম, আপনে কয় টেকাও দিলা আমরারে? কউক্কা চাই। তুমরারে কিওর টেকা দিতাম? তুমরা তো টেকার বিনিময়ে আমার লগ লইছো না বেটা। চাচা রে বা, ইখান ঠিক বা, ইখান কথা ফালানির না, তুমার লগ আমরা টেকার বিনিময়ে লইছি না, বুঝছো নি? কিন্তু আমরা একটা খরচ আছে না নি বা, অউ যে যাইরাম তুমার আটনি খাটনি কররাম, একটা খরচর পয়সা ইতা। আচ্ছা, তুমরারে কইছি নি আমি, তুমরা খরচ করতায়? তুমরা গরিব মানুষ, তুমরা কেনে খরচ করতায়? ফিল্ডো গেলে খরচ আছে, আর খরচ তো আমরা নিজর পকেট থাকি দিতা পারতাম না। ও আচ্ছা, তে এক কাম করো, তুমরা আর ফিল্ডো যাইও না, তুমরার কাম করার কুনু দরকার নাই। হায় রে বাবা রে, পুতরে কেনে বুঝইন না আপনে? ক্যাম্পাস যদি না করিবা, তাইলে ভোট আইতো কই থাকি? আমি ক্যানভাস করমু, আমার কর্মী আরো মাঠো আছইন, তারা ক্যানভাস করবো। দেখছো নি আফজল, বউত বড় ভুল করিছি লন্ডনির লগ না ধরিয়া, বুঝছো নি? বেটার লগ ধরি অখন কুনু কিচ্ছু নাই। কিতা যে মাতে মনাই মিয়া, ও মনাই মিয়া, তুমরা এখন যাও, তুমরারে লইয়া আমি একদিন বইমু। ঠিক আছে, চলো মনাই চাচা। চাচা রে, বড় কষ্ট পাইলাম তুমার ব্যবহার, বড় কষ্ট পাইলাম। রে বাবা, ইতা ভালা লাগে না। কত বইল বাদে বাদে কর্মী এখন গায়ে বলে, কর্মী খরচ দিতাম, কর্মী খরচ দিতাম। বাড়িত থাকতাম না। যাও, ঘরো যাও, ঘরো যাও। যাও, তারা, তারা, আমি যাইরাম উত্তর ভাড়া বাড়ি। দেখরে নি এবলা, কি জাতর কষ্ট কররাম, হি? মেম্বাররেও পাই না, কুন্তাও পাইরাম না। আয়, আয়, দেখি তে নে কিতা অই গিয়া। একটা টেকা নাই রে বা তোর মাঝে। কুনু টেকা নাই, চলতাম। পুরান চুরান ভাঙ্গা গাড়ি লইয়া যে ছুটলায়, সোনার বাংলার মাটির রাস্তা মজা টের পাইবায়। বন্ধু মাথায় হাত দি, বন্ধু মাথায় হাত দিয়া কানবায়। হ্যাঁ? কটাই মিয়ার গান এটা গাও। কটাই মিয়ার, হ্যাঁ। দেরা, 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 সকাল থাকি বিকাল পর্যন্ত নানি, অগুর গান গাইয়া এক জরাও নানি, আমরারে কুনু মূল্যায়ন করে না। আচ্ছা, বুঝছি, বুঝছি। কিতা? আইয়ো, তোরে কিতা কর্মী মূল্যায়ন করছে নি? ধুর বা কাকু, ইখান বাদ দেও। হুনো, কটাই মিয়ার বুদ্ধি দেখছো নি? হ্যাঁ? কইছলাম না নি, বেটা শক্ত আছে রে বউ, শক্ত আছে বেটা। আর শক্ত আর নরম দি কিতা করতে? মাতে কথায় বুঝলে না নি, আস্তা আস্তা বুলা কাটল। আচ্ছা, দেখিলাই বিকালে দেখা করমু তো অফিসো বাজারো। আইয়ো, আয়, ভাই, আর বুঝতে নাই, তুই দেখি দেখি। পেটো ভুক লাগছে, সিঙ্গারা। আরে, মাইত্তা লাভ নাই। কিতা গো, ইয়াম, উবা গো, উবা তে। কটাই, দেখি চাই, দেখি চাই। ও, ইয়ে কটাই ভাই কর্মী অকল টেকা উকা পাইছো নি? না বা চাচা, আমরা কুনু টেকা পয়সা পাইছি না। আপনারা পাইছইন নি? ইতা দেখরাম জাফলঙ্গর পাত্তর বে। ইয়া আল্লাহ, তুমি তাইন টেকা পয়সা পাইছো না, আমরাও পাইছি না গো মাই। ও ভাইয়া আইছি রাস্তা থাকি, তাইন কইছইন বিকালে বাজারর অফিসো তান লগে যোগাযোগ করতাম। তো আমরা কিতা অফিসো যাইতাম অইতাম নি? না গো, আমরা কেনে অফিসো যাইতাম? বাজারো অফিস। ওই, তুমি তাইন আর অফিসো যাইও না, বেটার লগে বাড়িত গিয়া দেখা করবায়। আর মনোযোগ দিয়া কাম কাজ করো। আর মনোযোগ দিয়া কাম করতায় কিলা? পয়সা না থাকলে মন আগুয়ায় না। মাতিস না গো মাই, দিন রাইত খাইয়া না খাইয়া নানি কষ্ট করিয়া, রাইত যখন ঘুমাই নানি, তখন দুইও পাওর উরা তলা চাবায় নানি, চাবানিয়ে বুঝা যায় তার লাগি কতখান আটা আটরাম, অভিশাপ লাগি যিবো দুইও পাওর। তে তুমরা চলো কিলা? আমরারে তো একটা টেকা দেয় না, মাঝে মাঝে কিতা করি জানো নি, পানর দোকানো থাকে কি হিসাব কিছু বেশি। ওই তো, হ্যাঁ? ইতা কিতা করো? ইয়া, মাইনষে হুনবো। ওবা, হ্যাঁ? সব জাগাত কিতা সবতা মাতা লাগে নি? ইতা তো মনাইয়ে বেচে বা, মনাইয়ে বেচে। ব্রেক আখতা ফেল করছি। মাতিস না। ইতা ব্রেক লইয়া চলিল না, বুঝছো নি? ও চাচা, ইতার কেজি কত করি? দূর বেটি, ইতা মাতিস না। লও খবর, হিকাইয়া দিছো নি একটা কেজি বেচা? দূর বেটা, মাখাল কুনানর, আমি হিকাইতাম কই থাকি? ইতা তো মনাইর সিস্টেম। ও মনো করাইছো নি আরক কথা, ইতা তো মনাইয়ে কষ্ট করাইয়া লওয়াইলো, বুঝছো নি? যদি অইন্য কুনু চেয়ারম্যানর বা মেম্বারর লগ ধরতাম, ই কষ্টটা অইতো না। আমার দুইটা কিস্তি আটকিয়া বই থাকছে। দিছে, চাইরো ভাই বাড়িতে টাটা ফালাইয়া থইছে। তুমরা অইলায় কি নানি? কিস্তির মাঝে আটতো না, আমরা বাজারো যত চার দোকান আছে নানি, সব চার দোকানো আটকাই। পানের দোকানদারে পয়সা পায়, পান দেয় না আমারে। পায়। আচ্ছা, আচ্ছা, যা আটকানি আটকাইছে আমরারে, বুঝবায় না, আমরাও যাই দোনো। আচ্ছা, আচ্ছা, গান গাইও, গান গাইও, তার বাদে দেখো কিতা অয় শেষ পর্যন্ত। গান গাইও, গান গাইও না, তুমি গান এটা হুনাও কটাই মিয়ার নামে। দরদির বন্ধু মোদের কটাই ভাই আইলা রে। আরে সবার মাথা খাইলা রে। আরে ভোটে এবার হারাইলা রে। আমি দোয়া চাই সকলের তরে। সবাই বদনা মার্কায় ভোট দিবেন তারে। আমি দোয়া চাই মশা হামাই যিবো আটো। মশা হামাই যিবো আটো। ই বাতির উপরে তোর মন খুশ না, মনে হয় ফেল করবো কটাই। কি মালের দোকানদারে পয়সা পায় রে বা? ঠিক আছে, বল বুঝলে? ও মেম্বার সাব, ইয়া মালিক, আনামাতি দেখা যায়, জান কি ব্যাপার কিতা? না, না, আনামাতি যাইরাম না, ঘটনা অইছে গিয়া, অনেক দরকার, ও আখতা মনো অই গেল, তে ওই বলে, ও ভাই, ফাঁক লই যাই। সবতাউ বুঝিয়ার মেম্বার সাব, আমরারে দেখি মাতাইলা না। ও, মন্তাজ আলী, কইলাম না তুমরারে আমি খেয়াল করছি না। এখন যুদি আপনে খেয়াল করইন না, নির্বাচনর পরে আর কিতা খেয়াল করবা আপনে আমরারে? হাছা কথা, আমরা আপনার কর্মী, আমরা আপনার লাগি জান দিলাইরাম, আর আপনে আমরারে দেখিয়া ফাতারে দৌড়িরা। মন্তাজ আলী, অত মাত না। তুমি তাইন যুদি অত মাত মাতো নানি, তে আমার ফিল্ডর কাম বাদ দিলাও, আমার কাম আমি করমু। ইয়ে, ওলা সুজা ইতা বাদ দেওয়া। আপনার ওই নানি অপোজিট প্রার্থীর লগে 2 দিন হারছি, হারছি আমরা মাইর করি, অখন আমরারে কেউ গছবো নি? সর্বনাশ, ইতা কিতা করছো তুমরা? এই, তুমরারে কে কইলো রে বা, তুমরা মাইর করতায়? ও ভাই, ইতা কওয়া লাগে নি? মাইর দুই তিনটা না করলে বা মাঠ গরম অয় না, মাঠ গরম অয় না। এই বেটা, মাইর করিয়া শক্তি দেখাইয়া ভোট আনা যায় নি? ও বা মেম্বার সাব, অপোজিট পার্টির কর্মীরে একটু ভয় না দেখাইলে অয় না। এরে কুটুম, আমার এলাকার ভোটার ও জনগণ সব আমার। আল্লার দুয়াই তুমরা মাইর করিয়া আমরার জনগণরে দুই পাট তিন পাট করিও না, না করলাম। ও লো খবর বা, যার লাগি চুরি করলাম, হেউ কয় চুর। মতই, মন্তাজ আলী, কালকে থাকি তুমি তাইন আর আমার ক্যানভাসো যাইও না, আমি না করলাম। সমস্যা নাই, আমরা ই কয়দিনর ক্যানভাসর টেকা দিলাইন, কাইল থাকি আপনার কামো আর যাইতাম নায়। ওই, ওই, টেকালা বউত আলা না তুই। টেকাও দিবা, লগে তেল মারি আমরারে নিবা, বুঝছো নি বা? হা, মতই মিয়া রাগ করো কেনে রে বা? আমারে ছাড়িয়া কিতা তুমরা টেকার পিছে ঘুরতায় নি? আমি বড় না তুমরার টেকা বড়? ই তো আরো সমস্যা, এবলা আপনারে কে বুঝাইতো বা, যোগ্য প্রার্থী অইলা করিয়া তার কর্মী মূল্যায়ন করতায় না নি বা? হায় রে হায়, কর্মী মূল্যায়ন করমু, ভোটাররও মূল্যায়ন করমু, কিন্তু টেকা পয়সা দিয়া কুনু মূল্যায়ন করতাম নায়। এরে হুনো, টেকা পয়সা দিয়া মূল্যায়ন করা যায় না। বুঝিলাইছি, এক রুকা মেম্বার। ও মেম্বার সাব, বেজার অইবা না, আইজ থাকি আমরা আর আপনার লগে নাই। ও বা হুনো, আমরা যেখানো মূল্যায়ন পাইমু অনো কাম করমু, বুঝছো? 4 দিন আর 2 দিন, 6 দিন, মনো কইলে 6 রুজার টেকা দিও, না দিলে নাই। ও চাচা, পানে তারা খাই যাও বা। কিতা পান খাইতাম? পানে তারা খাই যাও। ভালো বাবা। এক টুকরা গুয়া খাও। না, আমি চা খাইতাম না, চুন লাগাই, চুন লাগাই। ও কটাই ভাই, তার আমরা যাইরাম গি, মনো কইলে আমরা টেকা দিও, না দিলে নাই, যাইরাম গি। আরে মাত্র। ইতা কি গুনবি? ইতা কর্মী না রুজর কামলা? খালি রুজ রুজ করে। দেখরায় নি গুলামর বাইচ্চায়, হে? আমার পোস্টার দি পান বান্ধিয়া হগিয়ে খাইরা। এর লাগি তো মনাইয়ে কইছে বুলি যা খেজুর ধরে বিকে। গুলামর গুলাম অকলে, কত বড় ডাকাইত ডাকাইত। আর মাতাইস না রে গো মাই। আরতে আরতে আমার মনো কয় এক 10 জোড়া জুতা ছিড়ছে, বুঝছত নি? যা বেজালো ফালাইছে মনাইয়ে আর কি। না পাররাম বেটার লগ ছাড়তাম, না পাররাম বেটার লগ ধরতাম। হে মনাই নি রে, হনো উবা রে বা, উবা, উবা। কিতা অইছে? কিতা অইছে? বুঝছত নি? ই পাওর জুড়া উড়া খুলি যার আরতে আরতে। টেকা কই, টেকা কই? ইয়া মালিক, কিতা গো, ইতা রাস্তার মাঝে ইতা কিতা লাগাইছো? টেকা পাইলে না দিতাম, পার্টির গেছ থাকি টেকা আনলে তো তুমার তানরে দিতাম। আর হুনো গো মাই বইন, এখান কথা। তুমি যেন ক্যাম্পাস করা, তুমি যেন কর্মী, তুমি যেন আটতে অইবো, গাঁয়ে গাঁয়ে ফিরতে অইবো, মানষর গেছে চাইতে অইবো ভোট, বুঝছো? পার্টির গেছ থাকি যখন টেকা আনমু, তখন তুমার তানরে দিলাইমু। ইখান আমার আর কওয়া লাগতো না। অউতা মাতলে অইবো নি? অতদিন ধরি কাম কররাম, ইতা কামাইতো নায় রে বা, আমরারে তুরা টেকা নাইলে দিয়া যাও। নাই, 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 টেকা নাই। টেকা যুদি থাকতো, তুমি খুজা লাগলো না, টেকা দিলাইলাম অনে। ও আফজলরে জিকাও, আফজলরে জিকাও, পার্টির লগে কিলা মাইর করি আইছি, তুমার তানর পয়সার লাগি। কইছে আমার কর্মীন উপাস, আমার কর্মীন্তে তুমার লাগি যেলান আটের কাটের। কত বেটিন্তর কাছে যায় আমার কর্মী, আমার শাবানা চাচি যাইন, আমার সুবেনা বইনগু যায়। যাওয়ার পরে তুমার কত বেটিন্তে উঠিয়া কয়, "কারে ভোট দিতাম, কটাই মিয়ারে না রে সোনা, ভোট দিতাম না।" নাক যেমনে বেটিন্তে উপরেদি তুলইন, আমার দুইও বেটিয়ে তারা বুঝাইয়া, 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 এর বাদে ভোট আনইন রে বাবারে, পুতরে তুমার বুকায়। তুমি কেনে আমার কর্মীন্তরে পয়সা দিতে না, কিতারে মাতছি না? অয় গো চাচি, ঠিকউ কইছইন চাচায়। আমি মাতিছি গো মাই, তুমার তানর মাতু মাতিয়ার, যখন পয়সা আইবা নে, পার্টি যখন দিলাইবা নে, তখনই দিলাইমু তুমারে। এই সুমেনা, কাম কর, জাপাইয়া কাম কর, বুঝছো তো? টেকা লাগি চিন্তা করিস না। পার্টির গেছে গেছলায় যে মনাই ভাই, পার্টিয়ে কিতা কইলা? ও, তাইলে হুনিলাও, পার্টির গেছে যে গেছলাম, পার্টি আমারে কিতা কইছে? পার্টি উঠিয়া কইছইন, তানর কর্মীন্তরে লইয়া তাইন বইবা, বইয়া একটা মিটিং ডাকবা। ই মিটিংর মাঝে উঠিয়া কইবায় তুমি তাইন তুমার তানর দুখ সুখ, বুঝছো নি? তুমি তাইন কয়দিন বেটার লাগি আটলায় খাটলায়, তুমার তানর কত খরচ অইছে বেটায় দিবো নে। আমরা মেম্বার সাবরে চিনি না, আমরা তুমারে চিনি। তুমি আমরারে কামো লাগাইছো, আমরার টেকা বাবা তুমি দিবায়। ও, হুনো চাইন বা সোনা মাত গো, তুমার মাত হুনিয়া মনাই I am তবদুল অইগেছইন, বুঝছো নি? তুমি অউ কুন মাতটা মাতলায়? তুমারে যে আমি যে পয়সা দিতাম, তুমি উঠিয়া যে কইলায় পার্টি উর্টি চিনো না, আমারে চিনো। পার্টি কিতা আমার বাপ নি? আমার বাপ নি? যে আমার বাপ নির্বাচনো খাড়া অইছে, তুমি যেন আমার গেছে আইলে আমি দিলাইলাম। মনাইচা, মনাইচা। না, না, হুনতে তুমি বিগড়িও না, তুমি বিগড়িও না। না, আমি বিগড়িয়াম না, তো বেটির মাত বুঝরা না। চাচি গো, আমরাও পাইছি না, আমরা যেন তুমারে দিতাম, বুঝছো নি? আমরাও খালি আতে আইছি। ও গো, হুনো, গত কাইল মাছ নিছি বাকি। বুঝছো, বাজারাত নিছি বাকি, কইছি নির্বাচনর প্রার্থীর গেছ থাকি পয়সা লইয়া দিমু। ধুর রে বেটা, তুমরার বাকি বাকি আর নগদ ফালাইয়া তো আরতে আরতে পাওর গিরা উরা বেদনা করের। ই শিয়ান ফুড়ি একটারে লইয়া গাঁওয়ে গাঁওয়ে চক্কর দিয়া ভুট খুজা অত সুজা নায়। কিতা? পাও বেদনা করের? হুনো, এক কাম করো, আমি যদি না এক্সকুজিন বাজারো যাই বা টাউনো যদি যাই, তাইলে একটা মলম আনমু, টাইগার বাম মলম। ই মলম দেওয়ার পরে বুঝছো নি, বেদনা ডাইরেক্ট শেষ, বেদনা ফিনিশ অইযিবো। অউ মলম দিবা, দিয়া কাম করবায়, বুঝছো নি? আর আরেকটা জিনিস কই, 5 বছর বাদে বাদে নির্বাচন আয়, বুঝছো নি? আর কে গিয়া তুমার তানে লইয়া খিজালতি করতো, শিয়ান ফুড়ি লইয়া চক্কর দিলে, আমরা তো বুঝরাম গো, তাই তো ইখানো বাদ কুনু কিচ্ছু করের না, একজন প্রার্থীর লাগি তাই আটের খাটের, বুঝছো নি? আর তাইরে হুনো নির্বাচনর দিন নানি ভিতরে দিলাইমু, ভালা একটা পয়সা পাইমু। ভুটর দিন কিতা বেটা তাইরে এজেন্ট বানাইলতায় নি? ওই, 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 অউ কথাউ কইরাম, তাইরে এজেন্ট দিলাইমু এদিন নির্বাচনর দিন, বুঝছো নি? এজেন্ট থাকবো ইখানো, ভালা একটা পয়সা পাইবো। আর তুমারে এক দায়িত্ব দিমু গো মাই, তুমি এক কাম করবায়, বুঝছো নি? অউ কুন বেটি আর কুন বেটি আর না, নির্বাচনর দিন বেটিন কিলা আনানি লাগে, এর বাদে অনেক বেটিন আছইন বেমার, অতা বেটিনতরে কিলা আনতা, বুঝছো নি? ইতা গাড়ি দিয়া তুমারে ই দায়িত্ব দিলাই। আচ্ছা রে বাবা, আচ্ছা, ইতা ফালাইয়া তো, ইতা লঙ্কা বউত দূরই, ইতাত নায় আমি। আয় গো, আয়, অখন যাইতাম। আচ্ছা, হুনো, খালি রাগ গুছা উঠি, ইয়াল্লা, এক রাগ গো মাই, আল্লায় তুমারে দিছলা। অউ রাগর লাগি রে নি, তুমার জামাইও খাইতো তুমি। হুনো এক কথা। ই সাইড মারি যাইছো নি? মাইরা আইছি, পুব পাড়া, পশ্চিম পাড়া সারা শেষ। আচ্ছা, এক কাম করো। অউ যে সলিমা বুয়ার বাড়ি নানি, বেটি একটু বিগড়াইল আছে। অখানো গিয়া বেটিরে তুমি জানি বালা টিকুন ধরি দেও নানি, বেটিয়ে ভুট দিলাইবো, যাও। বেটিরে ইতা ফিনিশ করিলছি বুঝাইয়া। ফিনিশ করছো নি? অয়। আচ্ছা, যাও, যাও, যাও। অখন যাইরাম বাবা, টেকা যাতে নড়চড় অয় না। ইয়াল্লা, ভাইবা রে। আমার কিস্তি আটকাইল, তুমি বুঝরায় কিতা বেটা? ও বেটারে কইও, নির্বাচন বাদে নিতে একলগে। তুমার কিস্তি আটকাইল গো মাই, আপনার স্যান্ডেল কয়খান ছিড়ছে, আমরা নিজেও কইতাম পারি না। ইয়া বেটি আল্লায় দিছলা। দেখছস নি? প্রার্থীর লাগি কত বেজ্জতি আর করবি তোর কাছে। প্রার্থী তো মূল্য দেয় না। আয় রে গো মাই, আয়। একবার তো দেখা করিলাই বেটার লগে। কষ্ট কররাম, নিজর মাত যদি আমরা না মাতি, তে আমরার মাত কেউ মাততা দিতা নায়। ইখান ঠিক কথা কইছো, আতো। আয় গো, আয়, আয়। ও চাচি, চাচি গো। হ্যাঁ। আউক্কা জরা বারইয়া, মেম্বার সাব কই? তাইন তো বাড়িত নাই। তাইন কই গেছইন? তাইন তো ক্যাম্পাসর কামে গেছইন বারইয়া। মেম্বার সাব আইবা কুন বালা? তাইন তো বারইয়া গেছইন, কইয়া তো গেছইন না কুন বালা আইবা। কেনে, কুনু দরকার নি? কিছু কইতায় নি? কইলে আমার টাইন কও। কইতাম গো চাচি, আমরা যে কাম কাজ কররাম ফিল্ডো, কুনু টেকা উকা তো পাইছি না, কিছু টেকা নেওয়াত আইছলাম। ও আচ্ছা, টেকার ব্যাপার। ইতা গো মাই আমি কইতাম পারতাম না, ইতা তুমার চাচা আউক্কা, আইলে তুমার চাচার লগে মাততে অইবো। চাচি গো, মনাইর কথায় লাগছিলাম ক্যাম্পাসো, একটা টেকাও পাইলাম না। অয় গো চাচি, এখনো একটা টেকা দিছইন না। হকলতাউ বুঝছি গো মাই, তুমার চাচা আউক্কা, আইলে মাতবায়নে, ঘরেদি আও, তুমার তানর মুখও শুকাই গেছে, কিছু খাওয়াইয়া ঘরেদি। না, আমরা কিছু খাইতামও নায়, ঘরেও বইতাম না, চাচার লগে দরকার। মাই গো, তুমার তানর কথা তো বুঝছি, এক কাম করো, ঘরেদি আইয়া বও, তুমার চাচা আউক্কা, আইলে কইবায়নে। না রে গো মাই, তুমি একটা ফোন দেও চাচারে। ফোন দিতাম তো বালা কথা, তাইন তো আমার ফোন লইয়া গেছইন গি। আচ্ছা, আমরা অনো বইয়া অপেক্ষা করমু, দেখি তাইন কুন সময় আইন। তুমরা যাইতায়ও নায়, বইতায় নায়, এক কাম করো, তুমরা এখন আপাতত বও, আমি গিয়া দেখি কুনুখানো তানরে পাইনি, বও, তুমরা বইতায় চেয়ার আনিয়া দেই। আচ্ছা, আচ্ছা, যত সময় আজকে তাইন আইতা নায়, অত সময় যাইতাম না ইখান। অয়, অয়, আমিও আছি, আমারও টেকা খুব দরকার। আমার আরো বেশি দরকার, আমার দুইটা কিস্তি আটকনো। আমি মনে করছি যা বেটায় টেকা দিবা, আমি যদি অইন্য খানো কামো লাগতাম গো মাই, আমার কিস্তি উস্তি আটকিলো না নে। ই তো বুঝছি, আমরারে তো ই দুর্দশাত ফালাইছইন মনাই ভাইয়ে। যদি সেলিম মেম্বারর অনো যাইতাম তো বউত টেকা পাইলাম। আর কইয়া লাভ নাই রে তুমি গো। তাইন ধরো। তুমি তাইন বও, আমি দেখি তুমার তানর চাচারে পাইনি। আচ্ছা, যাও। তাইন যতরি আইতা নায়, অতরি আমরা অইখান থাকি উঠতাম না। উঠতাম না। আমরাও বওয়াত আছি। রুবেলর লগে থাকতাম বালা অইতো। আস্তে আস্তে জান শেষ অইয়া আফজল রে। জান শেষ অইবো না নি? আর জান শেষ অইয়া কিতা অইতো বা? কটাই মিয়ায় তো টেকা পয়সা কুন্তাও দেইন না। মাতিয়া লাভ নাই, ইতা মাতিয়া লাভ নাই। খানাখা মাঠো দৌড়ে যাও। না, কই ওরে একটা ঘর বাকি রইছে, তারারে মাতাইয়া আইলাম রে। আমরা তুমার কর্মী অখন তো আমরারে মাতাই যাই না, কইছাইন যেহেতু পাইলায়। আচ্ছা, হুনো চাইন কটাই চাচা, ইলান লুকালুকি যদি বনর মাঝে করো, তাইলে ফাঁস করতা পারবায় নি মনো করো? হায় রে হায়, তে কিতা করতাম আমি? আমার তো ঘরে দুয়ারে ঠাই নাই, এর লাগি বনর মাঝে আশ্রয় লইলাম। কিতা যে মাতইন মেম্বার সাব, আপনার মাথা ঠিক আছে নি? এই পর্যন্ত ঠিক আছে রে বাবা, কিন্তু তুমরা কর্মী অকলে যে অবস্থা লাগাইছো, আমার মাথা মনে হয় ঠিক রাখতাম পারতাম না। আল্লাহ মাবুদ, ই বেচারারে কে কইছে ভাই শুনা নির্বাচন খেলাইতা, হি? ই জাতর শেষরা ক্যান্ডিডেট আমার জীবনে দেখছি না। এ মনাই, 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 আমি কিতা শেষরামি করলাম রে? কিতা এমন শেষরামি করলাম যে তুই আমারে শেষরা ক্যান্ডিডেট কইলে? ওবা, তুমারে শেষরা কইতাম না কিতা কইতাম, হে? তুমার পিছে দি কত কর্মীন্তে কাম কররা, তুমি ইতা কর্মীন্তর খোঁজ খবর রাখছো নি বা, হে? মূল্যায়ন, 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 ও বেটাই। কর্মী মূল্যায়ন কিলা করতাম? রোজ 1000 টেকা দিয়া নায় নি? ওটা নি কর্মী মূল্যায়ন? তে আর কিতা? আমরা তো 1000 করি কইয়ার, অন্যান্য প্রার্থীতনে তো আরো বেশি টেকা করি দিরা। ওরে বা, তুমার লগ ধরিয়া বুঝছো নি, বিরাট আকারে লস করিলিছি, বিরাট আকারে লস করিলিছি, ভুল করছি তুমার লগ ধরিয়া। তে এক কাম করো রে বাবা, এখন তুমরা আমার লগ ছাড়ো না নি, তুমরারে আমি অত পয়সা দিয়া কর্মী মূল্যায়ন করিয়া রাখতাম পারতাম না, তুমরা বাদ দিলাও আমার লগ। ইতা অখন কইলে অইবো নি বা? অখন ইতা মাতলে অইবো নি? অখন আমরা কুনবায় গিয়া হামাইমু, হে? তুমি যুদি আগে যুদি আমরারে যুদি কইতায়, তাইলে বালা আমরা অন্য মুখে গিয়া যোগ দিলাইলাম না। অখন তুমার লগে সবে দেখছো, সব ক্যান্ডিডেট অকলে দেখছো, তুমার লগে আটতাম কাটতাম। অখন তুমি মাঝখান থাকি আমরারে বাদ দিলে অইবো? অয়, অয়। হারছি আমরা কালার অইয়া। অখন অন্য কুনু প্রার্থী আমরারে বিশ্বাস করতো নায়। ওবা, ইতা বাদ দেও। এক কাম করো। আমরা 13 দিন কাম করছি। আমরা দুইজনে এবং লগে দুইটা মহিলা আছে। অউ আমরা চাইরো জনর পয়সা কত অইছে, 1000 করি রুজ ধরিয়া তুমি পয়সা গুনিয়া দিলাও, শেষ। আচ্ছা, বুঝলাম, তুমরা টিমো চাইরজনে কাম করো। এখন আমি কিতা করতাম কও চাই? হুনো বা চাচা, তুমি নিজর মানুষ বুঝছো নি, লস দিতাম না বাতি যায়। আপাতত টেকা 50,000 দেও। বাদ বাকি কিতা অয় না অয়, কত খরচ অইছে না অইছে, তুমারে হিসাব দিমু নে। ও মাই, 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 ইতা কিতা কইবে? এই, তুমরারে আমি কুনু সময় কইছি নি বুলে তুমরারে আমি টেকা দিমু, তুমরা আমার কর্মী অইয়া আমার কাম করো, হে? তুমরা যাচিয়া লাগলায়, অখন ইতা কিতা মাত মাতো? চাচা, ইতা কওয়া লাগে না বা, ইতা তো সিস্টেম। এরে রে বাবা, ইতা সিস্টেম আমি কুনু সময়ও বুঝতাম নায়, আর আমি কেউরে 1 টেকা দিতামও না। চাচা রে বা, চাচা, একটা বার বুঝার চেষ্টা করো বা, আমরার তো পেট পিট আছে, আমরার তো সুবিধা অসুবিধা আছে না নি? আচ্ছা, এক কাম করো, তুমরা এখন যাও, তুমরা কর্মী আমার যারা আছো, তুমরারে লইয়া আমি বিয়ালে বইমু, বইয়া একটা সুরাহা করমু। যাও গি তুমরা, যাও, তুমরা কাম তুমরা করো। কিতা করতে, বাড়িত গিয়া উতরি দিন আটিতে? না, না, যাওয়া তো লাগবো, বিকালে তো যাইতে অইবো। আয়। হ্যাঁ? অখন ইলান পাওয়া তো ধরি মানষর গেছে ভোট চাইতাম। দিলে দেখ, বুঝাই না। দিন রাইত তান লাগি আটি। তাইন কটাই মিয়া অইলা গি মেম্বার প্রার্থী। অইলে কি রাইত যখন ঘুমাই তখন পাওর চাবায় উবায় বেদনা করে, তখন বুঝি তান লাগি কতখান দৌড়াদৌড়ি করি। অইলে কি যে রারা, অইলে কর্মী মূল্যায়ন করইন না। সেম তো আমার অবস্থা, হ্যাঁ? টেকা পয়সা দিন না বা। তোরে দেইন না নি? না। তে কি জাতর মেম্বার প্রার্থী যুদি কর্মী মূল্যায়ন করতা পারলা না? আচ্ছা, ও কাকু, ইতা বাদ দেও। আইজ যাইতা কুনু পাড়া বায় দিবা? আইজ কুনু পাড়া উড়া নাই। আইজ ডাইরেক্ট তান বাড়িত যাইতাম, গিয়া জিকা করতাম, বেহায়া মনটা লইয়া তানরে প্রার্থী বানাইয়া, আইজ আমরার ঘটিল জঞ্জাল। আচ্ছা, বেটা কাকু, দেখো চাই, আমরা কর্মী অকলতে আটে, ঘাটে, মাঠে কি কষ্ট করি। মূল্যায়ন? হেদিন দেখলাম তুই কদুর পোস্টার লইয়া আটে, ওই মুজিব কার অইছে, আইজ দেখা যায় বদনা তোরে দিতা সন্দেহ অইবে আমার। না রে বা কাকু, মিছা বদনামটা আমার উপরে তুলিও না। ই কদু বতুত নাই রে বা, বেটার বদনা লইয়াই আমি আছি, বুঝছো নি? পরে টেকা পয়সা দিতো নায়, ইতা হুনলে বা। টেকা দিবা, না দিয়া যাইবা কই? নিজর খাইয়া বদনা বদনা করতে করতে রাইত ঘুমাইলে খালি টংসিলো বেদনা করে। তখন বুঝি যাও বদনা বদনা করায় গিয়া টংসিলো বেশি ধরে, বুঝছো নি? অখন যুদি দেইন না টেকা নানি, তে মন্তাজ আলী যে ব্যক্তি নানি, এক রুকা দৌড়ো লঙ্গি খুলি যিবা অইলে গিট্টো দিতা নায়, অন্য প্রার্থী ধরিলিমু। ওবা কাকু, কত কষ্ট করি রে বা আমি। দেখো, খালি পেটো চা খাই, খাইতে খাইতে রে বাজান গ্যাস্ট্রিক, গ্যাস্ট্রিক অই যার, বুঝছো নি পেটো? কিন্তু টেকা দেয় না বেটা, খাইতায় কিতা? ইখান অবশ্য ঠিক কইছত, কত কাজ কইয়া রে মতই মানষর আতে পাওয়ে ধরিয়া। হেদিনও বাড়ির চাচিরও পাও ধরিলিছে, ইয়া মানষরে লাইনি টানি। অইলে তান ব্যবহারে নানি, তান অতা আলতে মানুষ ফিসকি যায়, ভোট পাইবা করি বুঝরাম না। যেহেতু মানষে ইটা কইছে নানি, মোল্লারে যুদি নানি তুমি আরজি না দেও, তার তাবিজে কাম করে না। আমরারে যুদি আমরা নানি কষ্টর সাফল্য দেইন না, তাইলে তানর ই ভোটে কাম অইবো নি? কও চাইন, দুমদুমা ফেল করবো। হালা কদু। বাবারে হুনো, ই নান্দি মিন্দি মাত মাতিয়া আমার আন্দাজ লাভ নাই। আমারে কে আনছে? কে আনছে? আমি আনছি। তুমি আনছো? আমি তুমারে চিনি, আমি বেটারে চিনি না, বুঝছো? বুঝছি। কয় রুজ অইছে আমার, কয় রুজ অইছে? আল্লাহ, আমার হিসাব লেখা আছে। আমার বউরে কইছি 5 টেকি খাতাত লেখিয়া থইছে। থইছে বেটার তলে অখনো খাতাত থইয়া আইছি। ঘটনা অইছে, তুই কদু লইয়া চাইছ আটাআটি করিস না, নাইলে বেফেসো ফালাই দিবি। ও, তুমি একটা বেজার লাগাইবা, বেজার লাগাইবা, বুঝছো নি? আমি কদু লইয়া কুন সময় আটলাম? এরে বেটা, এদিন দেখলাম কদুর পোস্টার আতো তোর। আরে বাবা রে, একজনে পোস্টার আতো দিলাইছে, ফালাইতাম নি, ফালানি একটা অপরাধ নায় নি রে বাবা। ইখান তো বুঝছি। আসসালামু আলাইকুম মন্তাজ ভাই। ওয়ালাইকুম সালাম, ভাবি দেখা যায়। ও মন্তাজ ভাই, তুমার ভাইরে দেখছো নি? ভাইরে, ভাইরে আতে আতে লইয়া দৌড়িরাম, অইলে ভাইর লাগাল পাইরাম না। ভাই মনে কয় কুনুবায় নানি ক্যাম্পাসো গেছইন গি, বুঝছো? ওরে বাবা, ক্যাম্পাস নায়, canvas. Canvas, canvas, ভাইরে তুকাইরায় কিতার লাগি ভাবি? তানরে তুকাইরাম, বাড়িত মহিলা কর্মী দুইজন আইয়া বই থাকছইন, অখন তানরে তুকাইয়া পাইরাম না। তুমি তাইন দেখছো নি? বাড়িত আইয়া মহিলা কর্মী বওয়াত নানি, ও আমরাও যাইরাম বাড়িত। আমরারে কিন্তু নানি তুমার জামাইয়ে কর্মী মূল্যায়ন কররা না, মানে অইলো পয়সা করি দিরা না। আচ্ছা, ও ভাবি, কটাই ভাইয়ে কিতা ব্যাংক থাকি টেকা উকা তুলইন না? ও ভাই, টেকার খবর উবর ইতা তাইন জানইন, ইতা কুন্তা আমি জানি না। লও খবর। ঘরর মাইনষে টেকার খবর পাইরা না। ও কাকু, আমরা পাইমু কইতো নি? পাইমু বেটা, অতা নৈরাশ অইস না। নির্বাচনী একটা বাজেট আছে নানি, ইতা অকলরে কইরা না, এমনেউ সময় কালো বার করবা দেখবে নি। ও চাচি, চাচারে বুঝাইয়া কইও রে গো। আমরার তো গো মাই পেট ফিট আছে নানি, টেকা পয়সার দরকার নানি গো। আর যত মানুষরে পাই গো মাই, কত আতো পাও ধরি বুঝাই বেটি। বুঝাইতে বুঝাইতে নাই অবস্থা। ওই, ওই, তার যাও কি কই যাইতা এখন? আর আমরা যাই, আমরা আইরাম, বুঝছো নি? তে আমি যাইরাম কি? যদি তুমিতাইন দেখো, তে কইও, বাড়িত মানুষ দুইজন বওয়াত, আর আমি পাইলে কইমু তুমিতাইন তুকাইরায়। আচ্ছা, আচ্ছা। তে যাই কি মন্তাজ ভাই, আসসালামু আলাইকুম। আচ্ছা, দেখো কি দেখো। খবরটা কইও গো মাই, টেকা পয়সার দরকার আছে নানি। এখন কিতা করতে হয়, দুই তিনখান বাটি লই আর দুই বেলাই দেই, বুঝছো নি? দুই তিন বাড়ি রইছে, আর উত্তর বাড়ি মারি আই। তোমার লগ ধরি আমিও বিপদ রে বা, বুঝছো? যত সময় মেম্বার সাবর লাগাল পাইতাম নায়, আজকে কিন্তু কি আর উঠতাম নায়। ওই গো চাচি, মনাই ভাইয়ে মনে হয় আমরারে ঠগের। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো? তুমিতাইন কিতা, কুনু সমস্যা নি? জি অয়, সমস্যা আছে মেম্বার সাব, এর লাগি তো আপনার লগে দেখা করার লাগি আইছি। ও আচ্ছা, সেলিনা বানু? ও সেলিনা। তাইন বাড়িত নাই, তাইন বার অইছইন আপনার খুঁজে। আমার খুঁজে? আচ্ছা, হোসে কিতা তোমার সমস্যা খান? আমরা আপনার কর্মী, আজকে 13 দিন ধরি আপনার কাম কররাম। বালা, বালা, এরে হুনো, সবে মিলিয়া যদি আমরা কাজ করি, আশা করি একটা রেজাল্ট আইবো। জি অয়, জি অয়, ফিল্ডর অবস্থা ঠিকই বালা আছে, কিন্তু আমরার অবস্থা বালা নায়। কেনে, তোমাতান কিতা অইছে? তোমাতান কুনু সমস্যা নি? সমস্যা থাকলে কও, আমি হুনি। আমরা 13 দিন ধরি কাজ কররাম, কিন্তু মনাই ভাই আমরারে একটা টেকাও দিছইন না। কিতা, কিতা? 12 দিন থাকি কাম কররায়, টেকা পয়সা দিছে না, এর মানে কিতা? মানে আর কিতা? তাইন কইছইন আমরারে 500 টেকা রুজ, এর লাগি আমরা আপনার কাম কররাম। কাম তো ঠিকই করিয়ার, কিন্তু একটা টেকাও দিছইন না। দেখরায় নি, দেখরায় নি, দেখরায় নি। মনাইয়ে আমারে কইলো তুমরারে 1000 টেকা রুজে কামো লাগাইছে, আর তুমরারে কত কইছে? 500 টেকা নায় নি? দেখরায় নি, তে তো বেটায় আমরার 500 টেকা করি মাইরা খাইলিরা। ও কিতা কও চাচি, 500 টেকা কিতা মারিয়া খাইতা? আমরার তো সব টেকাউ তাইন মারিয়া খাইলা। হে? হে টেকা মারিয়া খাইবো কিলা? আমি তো তারে কুনু টেকাও দিছি না, বুঝছো নি? তে তো বড় বালা অইছে, আমরার টেকাগুন আমরার আতো দিলাইন। কিওর টেকা গো, তুমার আতে আতে দিলাইতাম আমি? কর্মীর টেকা বা, আমরা আপনার কর্মী, আমরা সারাদিন আপনার কাম করি। হায় রে হায়, আমার কাম কররায় তুমরা ঠিক আছে, কিন্তু টেকা পয়সার বিষয়টা তো ঠিক নায়। এরে হুনো, আমি কুনু কর্মীরে টেকা পয়সা দিয়া কামো লাগাইছি না, এর লাগি টেকা পয়সার বিষয়টা আমি জানি না। অউটা নি আপনার কর্মী মূল্যায়ন? কিতার কর্মী আর কিতা মূল্যায়ন? এরে হুনো, তুমিতাইন কুনু কামো যাইও না, না করলাম, বুঝছো নি? আমি আমার ঘরে ইটা বুঝমু নে। ঠিক আছে, যতদিন কাম করছি অতদিনর টেকা হিসাব করি দিলাউক্কা। এরে হুনো, টেকার কথা কইয়া তুমরারে যেগিয়ে কামো লাগাইছে, তুমরা তার গেছে যাও, বুঝছো নি? হে জানে আর তুমরা জানো। অতা মাতলে অইবো নি? টেকা দেইন, আপনার কামো আইয়া দুইটা কিস্তি আমার বাদ অইছে। এরে রে, অত মাত না গো। তুমিতাইন মন্তাজ আর মনাইর লগে দেখা করো। তুমাতান সবরে লইয়া নানি আমি একবার বইমু। তো কুনদিন আমরারে লইয়া বইবা? কুনদিন নায়, তারারে কইছি আজকে বিকালে আমি বইমু। আচ্ছা, চল গো সুমনা, বিকালে আমরা আবার আইমু। যাও, যাও, যাও। দেখরায়, ই কুন হালতো আমি পড়লাম? হ্যাঁ? প্রায় 3 কেজি পুষ্টা লইয়া বার অইছলাম, 2.5 কেজি বেচিলছি, আধা কেজি উইকান অইতা। যা করে আল্লাহ। ইয়া লে মনাই, ইয়া, ইয়া, ইয়া। ও ভাই, আমিও কর্মীর লগর একজন, তুই ইলা অবহেলা করিস না, তুই দেখা যায় ও ভাই, এইটা যাইতে নাই নি। দেখি পারতে কে? ও। কটাই মিয়া বে। তে তো তুমি আমার মানুষ বে, আমি আর কইয়ার মানে আমার বিপক্ষ দল, রে, রে। রে। কয়খান লইয়া বার অইছলে পুষ্টা? না, না, বার অইছি তো আমি প্রায় 150 পুষ্টা লইয়া, বাড়তে বাড়তে মনে কর তিন সাতখান রইছে। 150 পুষ্টার 3 কেজি লইয়া বার অইছি বেটা। আস্তা ই সারা দুনিয়ার মানষরে গিয়া ঘরে ঘরে দিয়া আইছি, বুঝছো নি? কইছি আপনারার ভোট বারবার আপনারা দিছইন, দিয়া বারবার আপনারা ধুকা খাইছইন, ইবার আর ভোট দিয়া ধুকা খাইতা না, যা করে আল্লায়। আমিও তো অলা কররাম, তুমি যেলা কররায়, আমি মানষর পাও আতো ধররাম, ফেকে সেকে লেফটিয়া, বুঝছো নি? অইলে বেটায় তো কর্মী মূল্যায়ন করের না। মন্তাজ রে, লুকালুকি বাবা করিও না, বুঝছো নি? অউ মরবায় না অউ মরবায়। শাশির গেছে গেছে গি তুমার দম, বুঝছো নি? ইতা পারে না বাবা। এক পাও কবরো, এক পাও কবরর উপরে দিয়া যেতা বেইমানি কররায়, এরে। আমি তো কইরাম তুমারে পয়সা দের পার্টিয়ে ঠিক, কিন্তু আমরারে দের না। আমার গ্রুপরে বা বুঝছো নি, বেটি আছে দুগু মহিলা, এর মাঝে আফজল আছে, আমি আছি, বুঝছো নি? আর কর্মী মূল্যায়ন করতো না কেনে বা বেটায়? প্রতিদিন উত্তর দেখি সন্ধ্যা পরে বেটা অফিসো গিয়ালে সব কর্মী অকল গিয়া বই থাকইন পয়সার লাগি। ইয়াল্লা, নাই তুই অস্বীকার কররে নি চাচারে, মনে কররে তুমরারে তো ইয়া আমারে দের। আল্লার কসম রে পুত, বুঝছস নি? যুদি দিয়া থাকে নানি পেটর মাঝখানো বেদনা ধরিয়া মরি যিবা, একটা টেকাও দের না কপাসতে। অখন কিতা করতে যাইতে নি বেটার বাড়ি? ইয়ে বা, অখন ই আনটাইমে বেটার বাড়িত গিয়া কিতা করতায়? হে? অখন বেটায় পোস্টার উস্টার দিয়া দিলো, তুমিতাইন সকালে যাইতায়, গায়ে আটিতায়, বেটার লাগি মানষর গেছে গিয়া ভোট চাইতায়। অখন বেইল বাজলো না 12টা, যাইতায় কিনি বেটার গেছে পয়সা খুঁজাত, ইতা জিনিস বাদ দেও, বুঝছো নি? আর মিটিং তো বেটায় ডাকছে বিয়ালে, বিয়ালে যাইতায়, মিটিং বাদে না পয়সা আনতায় বা। ও বেটা, আর বিকালর বাকি রইলো কই, তে বেইল বাজি আরলো 8:30টা। এরে এক কাম কর, আমি তানরে ফোন দিছলাম, উঠা কইছইন নানি বাড়িত আছইন। বাদে বিকালে কুনবায় বারইয়া যাইবো গি, আর পাইতাম নায় রে বা, মনাই আই যাইগি। অন কিতা নিয়ত কিতা, যাইতায় কিনি? ও। আমার গ্রুপর তারে ফোন দিলেন যাইমু কিলা। হ্যাঁ? আমার ইতা দেখি কুন জাগাত। আমি মতইরে কইছি, মতইয়ে থাকবো আমি। দুর মিয়া, কুনু কিছু বুঝো না। তুমি কিতা আমার গ্রুপর মানুষ নি? তুমি লয় ফুপ্পারার। আমার গ্রুপর মহিলা দুগু আছে না, আমার আফজল আছে। দে রে বা, শুনা, তোর ফোন দেওয়ার অইলে দে। খাইতেও পারো না মিয়া নিজে, অন্য মানষরে খাইবার দেও না। তুমার তো এক দুষ। ও, হেতে জমসুলচা না মরিয়া যেন তুমি মরিস তে। আমি চাইরটা নাইরল দিলাম না তুমার চাইরজনর শিন্নিত। দূর, আল্লাহ, আল্লাহ, লক্ষ্মী মাত মাতি ওই তো না। চিল্লাইও না, ফোন যা। অত সকাল যাইতাম না, ইখান মনে করিও। ইয়া, মুখ বন্ধ করে বা, নেটে পাইতো না, বাস ফোন যা। মাতরে ভূত। হ্যালো, আফজল নি রে, কুন জাগাত? এ, সুমনা। এ, হিগু কইবে, মোবাইল দিয়া কই গেল? হগুটাইন দে বেটি। ওরে মিয়া, তুই মাতিও না। বেটিন্তর কণ্ঠ হুনিয়া পাগল অই যাও মিয়া, বড় ফেরত মিয়া। দূর বেটা, যা। আরে, আচ্ছা, হুন, যে অইছে গি, তুমরা কুন জাগা? কার বাড়ি? আতাইর বাড়ি। অইছে, অইছে, তুমরা এক কাম করো, তুমরা আও, প্রার্থীর বাড়িত আও, কটাইচার বাড়িত আও, মেম্বারর বাড়িত আও। পয়সা উয়সা আনতায় নানি, পয়সা উয়সা আনতায় নানি। আফজল লিয়া তাড়াতাড়ি আয়। ওকে, রাখ, রাখ। না, না, কেউ মাতরা না। এক ফেরতে লাগাল পাইলছি আগে। দূর, দূর, ওকে, রাখ। ইয়াল্লা, মনে হয় অপমান কররে। তুমি কিতা ফেরত নি? তুমি, হ্যাঁ? দূর মিয়া, তুমি কিতা ফেরত নি? না। তে চললা এখানে? না, না, তে সরি, ভুল অইছে। গাছর উপরে ফেরত থাকতে পারে দুই ফরির টাইম, অতার লাগি কইছি ফেরতে লাগাল পাইছি। তুমি কিন্তু মানুষ মিয়া। বাবা রে, দয়া টুর যদি আল্লায় দিতা না, না, তে সিলে খাওয়াই নি লাগিও, নি কান বিত না। চাচা, এক কাম করো, না খাগো। হুঙ্গা এগু দো। ও টুটর লাগি মনাই বাঁচি বাঁচি, বুঝছো নি? কত আলাইন দে, মনাইরে চাইন ফিটিয়া নির্বিষ করিলতা, কিন্তু পারইন না। ইখান ঠিক কইছত রে পুত, তোর লাখান যদি নানি আর তিন গুতা গাঁওত অইযিতা, ই সমাজ তলুফ। তিন গু কিতা হবো, আমি একলাও এক। ভাবি, ইয়াল্লা, তুমি এখনো কিতা ভাইসাবরে তুকাইরায় নি? ওরে ভাই, আস্তা গাঁও মারি দিলাম, তানরে পাইরাম না। ইয়া মালিক, একজন প্রার্থীর বউরে গো না, বেশি সিধা রইলা। কটাই ভাই, ও একটু আগে আমারে ফোন দিছইন, তাইন বাড়িত। ও চাচি, কিতা গো, কই গেছলায়? ও তো তুমার চাচারে তুকানিত রে বাবা। চাচা বাড়িত গো মাই। আচ্ছা, বুট, কুনবায় থাকি আইরা তুমি? আমি ওবায় থাকি আইরাম, ফুবর বাড়ি। ও, আচ্ছা, আচ্ছা, আচ্ছা। পাইছো নি মানুষর আনাগুনা কিতা মনো করলায়? কিতা বুঝলায়? মানষে বুট দিবো নি? তুমার চাচার আর তুমার তানর ইতা ধান্দা বান্দাত রে বাবা আমি নাই। আমি আছি গিয়া আমার চিন্তা। ইয়াল্লা, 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 ইয়াল্লা। উবা, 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 ইয়াল্লা, নির্বাচন ধান্দা বান্দার জিনিস না, চাই এই কথা মুখে দিয়া। এ রে, তুমার মাথায় আরো বুট 14টা নষ্ট অইবো, ইখান বুঝো নি? তুমার জামাই গো মাই, বুঝছো? তুমার জামাই যদি ইউনিয়নো যদি চেয়ারো গিয়া বইন, বুঝছো নি? তাইলে আমরারে কুনু কিচ্ছু দিতা না, তুমারেও দিবা। বালা বালা কাপড় তুমারে পিন্দাইবা, আমরারে পিন্দাইতা না। মাতিস না রে বাবা, তোর চাচা খাড়াইছইন মেম্বারি, তার বাড়িঘর ভাঙ্গিলিরা আইয়া মানষে, আর আমি পড়ছি রে বাবা বিপদো। আল্লায় যে কবতে আমারে ই বিপদ থাকি উদ্ধার করতা। ইয়াল্লা, ইয়াল্লা, চাচি, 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 ইতা মাতিও না, ভুলেও ইতা মাতিও না, বুঝছো না? কে কুনবায় হুনবো, বুট আরো 100 নষ্ট অইবো, বুঝছো নি? হুনো গো মাই, এখান কথা কই। এখন তুমি ওবায় ওবায় যাইরা, মানষে উঠিয়া কইরা তুমারে কিতা কটাই মিয়ার বউ বা কুনু প্রার্থীর বউ, কটাই মিয়া প্রার্থীর বউ। দুই দিন বাদে যখন তুমার জামাই ইউনিয়নর চেয়ারো গিয়া বইযিবা, তুমার জামাই যখন এলাকার ওয়ার্ডর মেম্বার অইযিবা, তখন তুমারে মানষে উঠিয়া কইবা কিতা? কই গো, কটাই মেম্বারর বউ সেলিনা বেগম। তখন লজ্জত লাগাইয়া মাতবা, বুঝছো নি গো মাই? আমরা অউ যে অত কষ্ট কররাম বেটার লাগি, বুঝছো নি? অখান বেটারে কইও, বেটায় বালা টিকে কর্মীরে মূল্যায়ন করতো, বুঝছো নি? বেটায় তো কর্মীরে বালা টিকে মূল্যায়ন করতে পারে না বেটি। অইছে বে মনাই, আর মাতিস না, এনার্জি খুয়াইলিবো, এখন আস্তা দিন বাকি রইছে, খাইলো মাততে। হে যেখান করি কান ঠিক গো ভাবি। ইয়াল্লা মন্তাজ ভাই, হাছা কথা কইছো। বাবারে পুতরে, অখন যাইতায় আছলায় আমরার বাড়ি, কইছো যখন তুমার চাচা বাড়িত আইও, বাড়িত যাইও। হায় রে হায়, তুমি তো খালি কয় বেশি মাতি, আমি তো বেশি মাতরাম না, আমি তো কাজর মাত মাতরাম। আচ্ছা, ও চাচি, রানছো কিতা? ও বাবা, হুটকি শিরা রানছি। ওরে বেটি, অখন তুমার তো ই সময় খালি বালা বালা তরকারি রান্ধিতায় বেটি। এই যে আইও, তান জান না, জানো। ওই স্যার বাবা, খাইলি বাইরে যেতা রানছি, আইও। দেখলায় নি এবলা, মাঠ কর্মীরে বুলে কুনু টেকা দিতা নায়। তাইন কইরা মাঠ কর্মীর মূল্যায়ন কিতা, ওটা কুনু কথা নি। কই যাইরা শাবানা আফা, সুমনা কই যাও? গেছলাম মেম্বার সাবর বাড়ি। হ্যাঁ। অউ তো তানর বাড়িত নি অখন আইলাম। আচ্ছা, তো বিকালে যাওয়ার কথা আছিল না নি? ইটা তো বিকালে। বিকাল তো আর অই গেছে। আমারে মন্তাজ ভাই ফোন দিয়া কইছইন মেম্বারর বাড়ি যাইতাম। আচ্ছা, অখন কিতা তাইন আমরারে লইয়া বইবা নি? বইতেও পারইন, আমরা হকল গেলেগি, সকাল আর বিকাল কিতা? সুমনায় বুঝছো, মাথাত বুদ্ধি আছে। অত বুদ্ধি দিয়া কিতা অইবো? বেটায় টেকা পয়সা দিবো করি মনো অর না। অতা মাতলে অইবো নি গো? হে? আজকে 13 দিন ধরি কষ্ট কররাম, দিনে রাইতে ক্যাম্পাস করি তাইনর, আমার দুইটা কিস্তি আটকাইল বেটি। খালি তুমার কিস্তি আটকাইল না গো বইন, আটকাইল না, বুঝছো নি? এখন পর্যন্ত একটা টেকার যেনে দেখতাম, একটা টেকা পর্যন্ত দেখছি না আমি, বুঝছো নি? ইস, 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 ইস। নিজে খাইরাম, মানুষরে খাওয়াইরাম, বুঝছো নি? টেকা পয়সার দরকার না নি? একটা টেকা পর্যন্ত বেটা আইজ আমার তো দিছইন না। যদি বেটা টেকা পয়সা খরচ করইন না, তে আমরারে বড়াইন কেনে ফিল্ডো নিয়া? আমরা তো অন্য প্রার্থীর লগ ধরতাম পারতাম। বেটারে তো দুষিয়া লাভ নাই, মনাই ভাইয়ে আমরারে নিয়া কামো লাগাইছইন। আমারে তো মন্তাজ বেটায় নিয়া হারাইছইন, বুঝছো নি? একটা টেকা তো দিলই না, দিল না। লন্ডনি এগু প্রার্থী পাইলাম, বেটার লগে গেলাম না আমি, বুঝছো নি? এখন চলো যাই কি? ওই, ওই, কিতা করতাম আর? হ্যাঁ? যাইতাম নি না, আমরা বাড়ি বাড়ি যাইতাম, পরে গেলাম বাড়ি বাড়ি না, আটো, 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 যাও, আটো। টেকার দরকার। কিতা বা মন্তাজ আলী, মনাই মিয়া, মাততে? একটু অপেক্ষা করইন তে, আমার মতই মিয়া আইয়ক, একলগে মাতিমু। ওই, ওই, আমার শাবানা, সুমনা, তারাও রইছইন, তারা আইয়ারলে এর বাদে মাত তুলমু নে। আইনে আইছইন তারা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি তুমরা? জি, জি। মাতউক্কা মেম্বার সাব, আপনার যা মনে ধরে, আপনার ওয়ার্ডর সকল কর্মী অকল আজি। ওই মাতিয়ার। আচ্ছা, মনাই মিয়া, হোসাই তুমি তাইর কিতা কইতে? হুনো রে বা, আমার টিমর, আমার, আফজলর, শাবানা, সুমনার, তারা 13 দিনর রুজ তুমার গেছে পায়। আমরার অউ 13 দিনর পয়সা কিন্তু দিলাও, আমরা যাই। আর আমার আর মতইর অলা 13 রুজরউ রইছে টেকা। ওই, ওই, আমারও খুব টেকার দরকার। কাইল সকালে আমার কিস্তি, আমার টেকাগুন আমারে দিলাইন। হুনো গো মাই, আমি কেউরে টেকা দিয়া আমার কাম করইকার আমি কইছি না। অউ মনাই আছে সামনে, তারে জিকার করো। আপনে অইলা গি আরো ঢং, ইতা কওয়া লাগে নি? আপনে কিতা কর্মী অকলর মূল্যায়ন করতা না নি এবলা? অন্য প্রার্থীর যারা কর্মী আছে, এরা বাম্পার পয়সা কামার, কিন্তু আমরা কুনু পয়সা পাইয়ার না। আমরা যা খরচ কররাম, তাও আর না। হাছা কথা, আপনার গেছে কুনু কর্মীর মূল্যায়ন পাইলাম না। এই, কর্মী কিতা আর কর্মীর মূল্যায়ন কিতা তুমরা বুঝো নি? জি না, আমরা বুঝি না, আমরা বুঝতে অক্ষম, আপনে বুঝাইয়া দিন আমরারে। তে হুনো, একজন প্রার্থীর নীতি আদর্শ দেখিয়া যে মানুষটা বিনা স্বার্থে আটে খাটে, তারে কওয়া অয় কর্মী। আর কর্মী মূল্যায়ন অইলো গিয়া, একটা প্রার্থীয়ে পাস করউক আর ফেল করউক, যে কুনু সময় তার সুখে দুঃখে তার কর্মীর পাশে থাকা। যখন তুমি তুমার কর্মীর পাশে থাকবায়, আর এই পাশে থাকাটার নাম অইলো গিয়া মূল্যায়ন। দূর, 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 ইতা তো আমরা নায়। ও বা মন্তাজ আলী, আসলে তুমি তান কিতা চাইরায়? আমি তুমাতানরে টেকা পয়সা দি মূল্যায়ন করতাম, না এলাকার উন্নয়ন করতাম? আমি কিচ্ছু জানি না, মনাই তুমি মাতো। মনাই মিয়া কিতা মাততায় মাতো, তবে মনো রাখিও, আমি আমার কর্মীরে আর ভোটাররে কুনু সময় টেকা দিয়া নির্বাচন করতাম নায়। এলাকার উন্নয়ন যুদি তুমিতাইন চাও, তে আমার লগে থাকতায় পারো। সবতার পরে কথা অইলো, আমরা এলাকার উন্নয়নের দরকার। কিতা ও মন্তাজ চাচা কও? না, ই ঠিক আছে, কিন্তু আর কুনু কিন্তু নাই রে বা, এক কাম করো, সবে বুঝছো নি, জোর দিয়া আমরার কটাই চাচার লাগি, আমরা এলাকার স্বার্থে, আমরা এলাকার উন্নয়নর লাগি আমরা কটাই চাচারে লগে আমরা থাকি। আলহামদুলিল্লাহ। তে ঠিক আছে, আছি। আমার ভাই, তোমার ভাই। কটাই ভাই, কটাই ভাই। আমার ভাই, তোমার ভাই। কটাই ভাই, কটাই ভাই। কটাই ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে।